দেশর পয়লা তার ছাড়া টাউন অর সিলেট। এর মাঝে বিদ্যুৎ উন্নয়ন বোর্ডর পাইলট প্রজেক্ট কাম সুন্দর মতে শেষ অইছে। অখন আরম্ভ or mega projector কাম। এর লাগি পয়লা দাফে টাউনর প্রায় 15 কিলোমিটার লম্বা 11টা মেইন রোডর দুইও সাইডর কারেন্ট লাইন মাটির নিচে নেওয়ার কাম আতো লওয়া অইছে। অখন আস্তে আস্তে মেগা প্রজেক্টে পুরা টাউনো মাটির উপরে থাকি তার হরানির লাগি পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেন, বিদ্যুৎ জ্বালানি প্রতিমন্ত্রী নসরুল হামিদ বিপু আর অউ মন্ত্রণালয়র সচিব মোহাম্মদ হাবিবুর রহমানর কাছে আলাদা ডিও লেটার পাঠাইছইন। ই চিঠি পাওয়ার বাদে মঙ্গলবার মিনিস্ট্রির এক বৈঠক অইছে। বৈঠকো সিলেট টাউনর 11টা মেইন রোডর দুইও সাইডর কারেন্টর লাইন মাটির নিচে নেওয়ার প্রজেক্টর ব্যাপারে পজিটিভ সিদ্ধান্ত লওয়া অইছে করি জানা গেছে। সিলেটরে দেশর পয়লা তার ছাড়া টাউন বানানির লাগি পাইলট প্রজেক্টর কাম আরম্ভ অয় 2019 সালর ফেব্রুয়ারি মাসো। সিলেট টাউনর আম্বরখানা ইলেকট্রিক সাপ্লাই অফিসর সামনে থাকি চুয়াট্টা অইয়া সিটি পয়েন্ট পর্যন্ত রাস্তার দুইও সাইডর কারেন্টর তার মাটির নিচে নেওয়ার কাম আরম্ভ অয়। এর মাঝে 2020 ইংরেজির জানুয়ারিত আম্বরখানা চুয়াট্টা মেইন রোড থাকি শাহজালাল মাজার পর্যন্ত দুইও সাইডর কারেন্টর তার মাটির নিচে নেওয়া অয়। এর বাদে মাটির উপর থাকি কারেন্টর তার আর খুঁটি তুলি লওয়ায় ই রাস্তা খুব বেশি সুন্দর অইছে। মাটির উপরে কারেন্টর তার ছাড়া ই রাস্তার ছবি আর ভিডিও দেখিয়া দেশ বিদেশো সুনাম করছইন সিলেট 1 আসনর এমপি আর পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেন আর সিলেট সিটি কর্পোরেশনর মেয়র আরিফুল হক চৌধুরীয়ে। এর বাদে দাফে দাফে চুয়াট্টা থাকি জিন্দাবাজার আম্বরখানা, জিন্দাবাজার থাকি সিটি পয়েন্ট আর jail road point পর্যন্ত রাস্তার দুইও সাইড থাকি কারেন্টর তার আর খুঁটি তুলিয়া মাটির নিচে কারেন্টর লাইন নেওয়া অয়, যে কারণে টাউন আরও সুন্দর দেখা যার। মাটির উপরে তার ছাড়া ই রাস্তা ইগুন দেখিয়া সিলেট টাউনরে বউতে লন্ডনর লগে মিলাইরা। পাইলট প্রজেক্ট সুন্দর মতে শেষ অওয়ায় পুরা টাউনরে তার ছাড়া করার কাম আতো লইন পররাষ্ট্রমন্ত্রীয়ে। এর লাগি তাইন গেছে সোমবার বিদ্যুৎ, জ্বালানি আর খনিজ সম্পদ মন্ত্রণালয়র সচিব মোহাম্মদ হাবিবুর রহমানর গেছে একটা ডিও লেটার পাঠাইন। ই লেটারো তাইন সিলেট টাউনর আরও মেইন 11টা রাস্তার কান্দার কারেন্টর তার মাটির নিচে নেওয়ার কাম করার অনুরোধ জানাইছইন।